দেশ বিদেশর সকলে হুনরা নি, সিলেটি ভাবির দোকানো নতুন করি কিলা কিতা সিস্টেম, আমরা এই সিস্টেম রাফটুক দেখাইমু। দীর্ঘদিন পরে কিন্তু আমরা সিলেটি ভাবিরে লইয়া আবারও লাইভে যুক্ত আছি। আর সিলেটি ভাবি অবশ্যই আপনারা জানইন, তাইন ভাইরাল, পাশাপাশি বিটুবি সবচেয়ে একটা জনপ্রিয় দোকান। আর এই জনপ্রিয় দোকানো কিন্তু আমরা আবারও আইছি, তারা নতুন চমক লইয়া আইছইন। আর এই নতুন চমক কিতা, আমরা প্রায় 3 মাস পরে কিন্তু লাইভে আবারও যুক্ত অইছি আমরা সিলেটি ভাবিরে লইয়া। আমরা কেনে এটা ক্যাপশনে দিছি, দেখছইন আপনারা যে কিলা কিতা সিস্টেম। আসলে নতুন করি যে তারা কিলা কিতা সিস্টেম আমরা দিলাম, নিউ কিছু কালেকশন আছে, তারা একবারে চিপ রেটে দিরা। এই রেটগুলা আপনারারে জানাইয়া দেওয়ার চেষ্টা করমু। পাশাপাশি আমরা সিলেটি ভাবিরে আমরা অনেকে কিন্তু লাইভে মিস করাম, এর লাগি আমরা সিলেটি ভাবির কাছে প্রথমে জানি। আমরার লগে আছইন শাহেদ ভাই আছইন, ভাবি আছইন। ভাবি, কিতা অবস্থা? আসসালামু আলাইকুম, ভালা আছি ভাইয়া, আলহামদুলিল্লাহ, ভালা অবস্থা আমরা সবর। আচ্ছা, এখন বর্তমানে কে, আমরা তো বাক্কা কতদিন ধরি আপনারে মিস করছি, অনেক সিলেটর সকলে কইরা যে মনে হয় ভাবি মনে হয় বাইরে উড়িয়া গেছইন গিয়া বা অন্য দেশো গেছইন গিয়া, আপনারে তো দেখি অনো সিলেটো আছইন, কিতা অবস্থা কউক্কা? জি না ভাই, বাইরে গেছি না, আপনারে রাখি, আমার সিলেটর এই কাস্টমার্স ভাই অকলরে রাখি আমরা কিলা বাইরে যাইমু, সব বাইরে গেলে অই যিবো নি? আচ্ছা, আমরা দীর্ঘদিন পরে আপনারার দোকানো আইছি, কিলান লাগে আপনার অনুভূতিটা এবং কিলা ব্যবসা উবসা করলা, আর এখন নতুন কিতা চমক আছে আপনার? আলহামদুলিল্লাহ ভাইয়া, আপনারা আইছইন, ভালা লাগের। আর আলহামদুলিল্লাহ আমরার ব্যবসা তো আপনারা জানইন সবসময় রেগুলার যেলা আছিল। আলহামদুলিল্লাহ আমরা কাস্টমার ভাই অকলর সাপোর্টর কারণে, আপনারা সবর সাপোর্টর কারণে, দোয়ার কারণে আমরার দোকানটা মানে যেলা প্রথম থাকি স্টার্টিং অইছিল, আমরা এখনো ওলা ঠিকই আছে। শুক্রিয়া, আলহামদুলিল্লাহ, আমরা আল্লাহ দরবারে। কিলান সেল অইল, কিলান আগে থাকি? সেল আলহামদুলিল্লাহ ভালা ভাইয়া, আলহামদুলিল্লাহ। এখন অইলো গিয়া, আমরা তো সিলেটি ভাইয়াইন্তরে তো আপনারা বিভিন্নভাবে কাপড়র ডিসকাউন্ট দিয়া সান্ত্বনা দিরা। এখন বইনাইন্তর অভিযোগর পাহাড় অইলো গি টিকটক, ফেসবুকো যে বিটুবি দেখি আমরারে কুনু সার্ভিস দিরা না, খালি দেখি ভাইয়াইন্তে দিরা। আপনে ভাবি একটু থাকুক এই বিষয়টা। আসলে আমার ভাইতারার লাগি, আমরা ই মার্কেটো আছে মানে লেডিস অকলর লাগি বেশিরভাগ শপ অকল, এর লাগি আমরা চিন্তা করছি যে মার্কেটো আমরা আমার ভাইতারার লাগি কিছু একটা করি। আর বইনতারার লাগিও তো সুবিধা, তারা ভাইতারার লাগি কিনবা, তারা হাজবেন্ড অকলর লাগি কিনবা, বাবা চাচা তারা সবর লাগি কিনবা, কিনার পরে তো তারা মানে অন্য খানো ই দামে পাইতা নায়, আমরার কাছে যেলা পাইবা, তারা লাভবান অইবা আমরার কাছ থাকি কিনলে। আচ্ছা, আচ্ছা, কিতা কিতা ঈদ উপলক্ষে কিতা কিতা দিরা এখন? ঈদ উল ফিতর তো গেছে গিয়া, এখন আমরা কুরবানির ঈদ, পবিত্র ঈদ উল আজহা সামনে। জি। বেশি দিন না, কিন্তু আর মাত্র হয়তো 1 মাস আছে। কিতা কিতা দিরা? আমরা এভরিডে ভাইয়া new new collection অকল, আর এখন আমরা ড্রপ শোল্ডার গুলা চলের, শার্ট গুলা আছে, এরপরে আমরা এভরিডে সব প্রোডাক্টর মাঝে আমরা new new collection অকল আমরা আনার চেষ্টা করাম। স্পেশালি ঈদ করি না, আমরা এভরিডে আমরা ভাইতারার লগে ঈদ মুবারক। আচ্ছা, আচ্ছা। আমরা শাহেদ ভাইর লগে মাতি, বাদে ভাবির লগে মাতমু নে, বেশি মাতলে ভাবি মজা দিব গেছে। তো শাহেদ ভাই দেখলাম যে আজকে যে ফিটিং ফাটিং অইয়া আইছইন, 4 মাস পরে আপনারে লইয়া আইছি, কিতা যে আসি দিয়ারা ভাই, কিতা অবস্থা কছইন? আলহামদুলিল্লাহ, ভালা আছি। সবাইরে আসসালামু আলাইকুম। আমরার এই বর্তমানে ঈদর লাগি আমরা অ্যাডভান্স কিছু ড্রপ শোল্ডার অকল আমরা রেডি করছি, বিভিন্ন ব্র্যান্ডর ড্রপ শোল্ডার যেগুলা, এগুলা আসলে miracle price. Miracle price অইছে কি, মানে ইটা মানে 280 টেকায় ড্রপ শোল্ডার। ইটা আমার বিশ্বাস তনে কইরাম, ইভেন আমার কনফিডেন্স তনে কইরাম, সারা সিলেট জেলাত 280 টেকায় drop shoulder possible নায়। কারণ আমরা একমাত্র বিটুবি, আমরা বিটুবি 280 টেকায় ড্রপ শোল্ডার আপনারারে দিরাম। আপনারা আইবা, দেখবা, ভালা লাগলে কিনবা, আর না লাগলে তো আমরার কমপ্লেন অউক আর যেটা অউক বা সাজেশন অউক, আমরারে আপনারা দিয়া যাইবা। আর এই ঈদুল আজহা উপলক্ষে যেটা, তুমি ধরো, ঈদুল আজহা উপলক্ষে যেটা কইছইন আমরা মিরাকেল কিতা রাখলাম, ইটা আসলে আমরা কাস্টমার ভাই অকলর রিকোয়েস্টর কারণে আমরা এখন, মানে আমরা বিটুবি not only Sylhet, আমরা বিটুবি এখন সমগ্র বাংলাদেশে আপনারা অনলাইন ডেলিভারি পাইবা আমরা বিটুবি থাকি। Sorry, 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 মানে সমস্ত বাংলাদেশো আমরার হোম ডেলিভারি পাইবা। সমস্ত বাংলাদেশো আমরা হোম ডেলিভারি অয়। ইভেন আমরার পেজর নাম অইছে কি B2B.9899। হও। আচ্ছা, আচ্ছা। তো এটা কি আমরা টিকটকর কোনো অ্যাকাউন্ট আছে না খালি? টিকটকর তো অ্যাকাউন্ট ডেফিনেটলি আছে। আর আমরার ফেসবুক পেজ অইছে গিয়া ভাইয়া B2B.9899, যেটা এটার মাঝে আপনারা অনলাইনর যারা মানে অর্ডার করতা চাইরা তারা অর্ডার করতা পারবা। ইভেন আমরা হোয়াটসঅ্যাপও যারা আছইন হোয়াটসঅ্যাপও তারা ইউজ করইন, হোয়াটসঅ্যাপও অর্ডার করতা পারবা। আমরা ই সুবিধাও রাখছি আমার ভাইতারার লাগি। আংশিক একটা প্রশ্ন ভাবি, যেহেতু আপনারা সুন্দর একটা শপ খুলছেন, আমরা অনেক সময় নেগেটিভ পজিটিভ সবগুলোও করছি। আমরা পজিটিভটা দেখাইছি, নেগেটিভটা দেখাইছি, কাস্টমার অভিমত অনেকটা হইছে। যে এত অল্প সময় একটা দোকান করিয়া, বিশেষ করে আপনি তো ইতিমধ্যে দেশ বিদেশে ভাইরাল, সত্যি কথা দেখান, TikTok, Facebook, social মিডিয়ার মাঝে সব থেকে ভাইরাল এবং আপনারে সবে সিলেটি ভাবি হিসাবে উপাধি দিছে। এটা আপনার কাছে কিলা অনুভূতি লাগে? আমরা অনেক সময় দেখি যে দোকানো আইয়া আপনার লগে ছবিও তুলেন, এই যে অনুভূতিটা কিলান লাগে? এবং এটা আলহামদুলিল্লাহ। কিলা হইলো, একটা দিন আপনারা কইলা। খুব ভালা লাগে ভাইয়া, আলহামদুলিল্লাহ, খুব ভালা লাগে। আসলে আমি কোনো সেলিব্রিটি নায়, আমি কোনো ভাইরাল বলতে আপনারা কইরা যে সবে দেখইন, সাপোর্ট করইন আমারে। আমি আসলে সেলিব্রিটি নায় ভাই, আমি খুব সাধারণ একজন মানুষ, আপনারার বইন, আপনারার ফুড়ি, আর আমি খুব সাধারণ একজন মানে ছোটখাটো একজন ব্যবসায়ী। আমার থাকি বহুত বড় বড় বিজনেস মানষে করে। আমি সামান্য থুড়া কাপড় লইয়া, থুড়া ছোট মোটো দুই তিনটা দোকান লইয়া বইছি। আর ভাইয়া, সবতার পরে যেটা আপনে কইছেন নেগেটিভিটি, আমি আর আমার হাজবেন্ড, আমরা নানি নেগেটিভিটি যেটা, এটা আমরা মানে আমরার কান বন্ধ নেগেটিভিটির লাগি, আমরার চোখ বন্ধ, আমরা এই জিনিসগুলা আমরার সাইডে আইতে দেই না। আমরার বহুতে আইছইন, আইয়া বহুত আমরার শুভাকাঙ্ক্ষী যারা, তারা কইছইন আপনারা রেলে অলা, অলা, অতা, আমরা কইছি it's okay. এটা তারা, আমরা নেগেটিভিটি আমরা সাইডে আইতে দেই না, আমরা জাস্ট পজিটিভ যেগুলা আমরা রিসিভ করি। আচ্ছা, দেশ বিদেশ থাকি অনেকে কিন্তু আপনারার ভিডিও দেখইন, এই যে প্রবাসী অকলে কিন্তু বিরাট একটা সাপোর্ট আপনারা দেন, অনেক প্রবাসী অকলে সাপোর্ট দেন। ইয়া, জি ভাইয়া, আলহামদুলিল্লাহ, এই বিষয়টা আমি মানে কইয়া আমি মনর ভাষাটা আমি বুঝাইতাম পারতাম না। একটু আগে একজন ভাই আইছইন আমার, এখনো মনে হয় কেউ আছইন, তারার সামনে আইছইন। আইয়া কইরা যেন আমি দুবাই থাকি আপনার ভিডিও দেখতে দেখতে দেশো আইছি। আইয়াও তাইন আমার শপো আইছইন, কালকে আইছইন তাইন দেশো। আইয়া আজকে আইছইন, আইয়া শপিং করিয়া লইয়া গেছইন। ইভেন কইছইন যে যদি সাইজে প্রবলেম হয়, তান ফ্যামিলির লাগি নিছইন, সাইজে প্রবলেম হইলে তাইন রাত্রে আবার আইবা। মানে খুব ভালা লাগে ভাই। আর মানে তারা যেন দেশর বাইরে থাকি অতটুকু সাপোর্ট কররা, মানে এটা আমরার মানে চিন্তার বাইরে। বিদেশি আপনে একবার ক্যাশো যাউক্কা। ক্যাশ আপনে গরম মানে পুরা সারা ঘামি গেছইন, আপনে যাউক্কা। বিদেশি বলতে যে জিনিসটা আপনারা কইছইন, আমরার দেশ, আমি আগেও কইছি, এখনো কইরাম, আমরার দেশ, যুদ্ধ কইরা আমরা বাংলাদেশ বানানি হইছে, যুদ্ধ, ফ্রিডম ফাইটার যারা, এরা যুদ্ধ কইরা আমরা বাংলাদেশ বানাইছইন। আর আমি এখন অউ কথা কইমু, আমরা সবসময় কই যে আমরা সিলেটি, ইভেন আমরা সিলেট, ইটারে কওয়া হয় যে আরেকটা দেশ, সিলেট জেলারে কয় আরেকটা দেশ। ইটা একমাত্র হইছে কি, আমি কইমু আমার বিদেশি ভাইয়াইন যেরা, এরা হইছে আমরার ফ্রিডম ফাইটার। এরার কারণে, বিদেশি ভাইয়াইন্তর কারণে আজকে হইছে কি আমরা সিলেট, আর ও তারার কারণে আজকে আমরা কইতাম পারি আমরা সিলেটি, আমরা দ্বিতীয় লন্ডনী, ইভেন আমরার দেশরে, আমরা সিলেটি আরোটা দেশ কইতাম পারি। Thank you. ধন্যবাদ শাহেদ ভাইরে। আসলে আমরা সিলেটি যারা আছইন সকলেও চিনরা, নয়া করি চিনানির আর কোনো সুযোগ নাই। তারপরেও তারার নতুন করিয়া বালা সিস্টেম আছে। আর সিস্টেমটা হইল কি, আমরা যদি কই, ওই তো বাবা, এবার দিবা, দিয়াও সাইন দেবা ভাই, এবার দিও, তুমি এবার দিও। ওই দেখউক্কা, ইনো যদি আইন প্রথমে আইয়া পাইবা, এই দেখউক্কা, B2B লেখা আছে, স্টিকার মারা আছে B2B। আর যারা সার্ভিস দিরা এই দোকানর, তারারে পাইবা B2B গেঞ্জি যারা ফিন্দো আছে, তারা হইল গিয়া স্পেশাল সার্ভিস তারা দেন। যাই হোক, ধন্যবাদ ভাই, তুমি যাও। তো যাই হোক, আসলে নতুন নতুন তারা মাল কালেকশন তারা লইয়া আইছইন। আর আমরা সিলেটি ভাই বোন যারা আছইন দেশ বিদেশর, অবশ্যই B2B তে আবারও আওয়ার চেষ্টা করবা। আর নতুন চমক তারা দিরা, কারণ হইল গিয়া সিলেটি যারা আছইন সকলেও বালা কিছুর আশা করইন, আর এই আশা লইয়া কিন্তু আমরা সিলেটি ভাবির দোকান ইতিমধ্যে কিন্তু আবারও জমজমাট। আমরা যত সময় তো ইনো আইয়া দেখলাম, ততক্ষণ সময় দেখলাম যে ইনো মাঝে কোনো লাইভও চলে না, কিচ্ছু চলে না, কিন্তু কাস্টমারের যে অবিরত একটা ভিড় আছে, সব সময় এই ভিড়টা আছেই লাগাতার। কারণ হইল গিয়া সিলেটি ভাবির দোকানর যে কাপড়র মানগুলা সবচাইতে বালা, বালা কোয়ালিটির, আর আমরা সবসময় বালা কোয়ালিটির কাপড় নেওয়া লাগি সিলেটি ভাবির দোকানো সবসময় আইন। তো আমরা যারা ইনো মাঝে আছইন, তারার লগে একটু মাতার চেষ্টা করমু যে তারা সার্ভিসটা কতটুকু দিরা, পাশাপাশি এই যে কাপড়র মানটুকু, মান কতটুকু, তা আমরা একটু আপনারারে জানাই দেওয়ার চেষ্টা করমু। এই যে দেখউক্কা, ইনো মাঝে ভাবি আসলে এই মুহূর্তে ভাবি মানে অবসর নাই, পাশাপাশি তাইন যে সার্ভিসটা দিরা কাস্টমার অকলরে কাপড় বেচা কিনা করা, এটা কিন্তু আমরা দেখাইরাম আপনারার ক্যামেরার সম্মুখে। যারা আমরার লগে লাইভে আছইন দেশ বিদেশ থনে অনেকে, আর সিস্টেমটা কিতা আপনারারে কই, একবারে আপনারা আগে দেখছইন, তারা 700 টেকার পোশাক দিছইন মাত্র 380 টেকায়, 299 টেকা, ইলা লাখান অফার দিয়া তারা সবসময় চমক দেখাইছইন। ইবারও কিন্তু শেষ না, ইবারও তারা নতুন চমক দিরা। ওই দেখউক্কা, ছোট থনে ধরিয়া একবারে বৃদ্ধ পর্যন্ত এই দোকানো আইরা, মহিলা পুরুষ সকল আইয়া সবসময় ভিড় করা। তো আমরা একটু ভাইর লগে মাতি। আচ্ছা, কউক্কা না, এক ভিডিওর সময় কউক্কা। কিতা অবস্থা ভিডিওর সময়, একটু কইবা, কিতা অবস্থা? আপডেট কিলা? আপডেট আমি কিলা বুঝাইতাম, তো এখন আমি অনুভূতি তো খুব জি। সারা সিলেটর মাঝে তো কাপড়র দোকানর অভাব নাই, কিন্তু B2B specially অনেক কাস্টমার আইন, এর রিজন হইলো আমরা একবারে চিপ রেটে আপনারারে দিতাম পাররাম, আমরার কাছেও খুশি লাগের, কাস্টমারও খুশি হইরা, ওটার লাগি আইরা। অনলাইনেও আমরার পেজ আছে, নয়া page, home delivery দেওয়ার, এখানে আপনারা খুশি হওয়ার লাগি আমরা হোম ডেলিভারি দিতাম পাররাম। ধন্যবাদ। আচ্ছা, যাই হোক, ধন্যবাদ আপনারে। তো যাই হোক, আমরা দেখউক্কা, চাচা আইছইন, চাচার লগে একটু মাতার চেষ্টা করি। ভাই, একটু আপনে ওদিকে আইউক্কা। চাচা, একটু তাকউক্কা। একটু তাকউক্কা। আপনে কোন জাগা তনে আইছইন? আমি কানাডা থেকে। কানাডা তনে, মাশাআল্লাহ। সিলেটি ভাই আইছইন কানাডা তনে, কানাডা তনে আইয়া তাইন কাপড় কিনরা। ইটা আপনারারে দেখাইলাম ভাই, ভাবির লগে একটু মাতিলাই। এই যে বিভিন্ন ইউরোপর বিভিন্ন জাগা তনে তারা বা সিলেটর বিভিন্ন স্থান তনে আইয়া কাপড় কিনরা, এই বিষয় লইয়া আপনে কিতা কইবা, কতটুকু আনন্দিত? আলহামদুলিল্লাহ ভাইয়া, খুব খুব বেশি আনন্দিত আমরা, খুব বেশি ভালা লাগে। আমরার সিলেটি ভাই তারা সাপোর্ট করা, ইভেন বাক্কা দূর থাকি মানুষ আইন, তারা সবরে thank you. আর আমরার প্রবাসী ভাই যারা আইরা, দেশো আইয়াও তারা আমরার শপো আইরা শপিং করাত, আমরা আসলে আমরার বিজনেসটা সার্থক মনে অর যে আমরা তো পরিশ্রম কররাম, আমার হাজবেন্ডে আমি, আমরার কষ্টটা সফল অই যায় আর কি। আচ্ছা, আচ্ছা, ভাবি। আচ্ছা, ভাবি, একটা মিনিট, আপনারে আবার কষ্ট দিলাইমু। একটু তা উঠবা। ওই তো একটা গেঞ্জি আমি দেখরাম, আপনে দেখছি প্রায় সময় আপনার বিটিভি পেজো গেঞ্জি লইয়া কিন্তু বেশিরভাগ আপনে ভিডিওগুলা করইন। একটু আপনার কাছে কালেকশন সম্বন্ধে জানার চেষ্টা করইন। ভাই অকল, আপনারারে কষ্ট দিলাইরাম, দুঃখিত। ও মেদি, খেমেদি দিতাম। আচ্ছা, যাই হোক, আমরা ওদিকে দেখিলাই কালেকশনগুলা, যেগুলা কালেকশন দেখার লাগি যারা অধীর আগ্রহী। আমার ভাই তারার মোস্ট রিকোয়েস্টেড একটা product, drop shoulder. ওদিকে ক্যামেরা আপনারা আসলে প্রায় সময় আমার ভাই তারা কইছইন যে ড্রপ শোল্ডার নাই নি আপু, আর ড্রপ শোল্ডার আমরার লাগি আনবা। ও দাও, হ্যাঁ, ও ঠিক আছে, দেখাও একটা তাও। ও দেখউক্কা, ব্যাক সাইড, আর এটা যে আতার ইয়ে দেখউক্কা, লম্বা আর ফুল স্টিচ। এগুলা লিখে ফুল স্টিচ, নাই নি? স্টিচ। এরপরে হচ্ছে গিয়ে রাবার প্রিন্টর। রাবার প্রিন্টর, যে কোনো মানে হেলদি মানুষ যারা বড় আছে মানুষ। না, এটা ভাই সাইজর দিক দিয়া আমরা সব সময় স্ট্রং। আমরা M, L, XL, double XL, triple XL আমরা রাখার ট্রাই করি। আমরা সব ধরনর কাস্টমার অকলরে আমরা কেউরে চাই না আমরা বেজার করতাম। মানে দিতা পারবা কোনো সব সাইজ। জি, জি, জি। সব সাইজ, সব কালার আমরা রাখার ট্রাই করি। কেউ আছে একটু light colour. Wow, কত সুন্দর। এগুলো কি মনে হয়, কিতাই কই দেখি? এডিডাস। খুবই সুন্দর একটা গেঞ্জি দেখরানি, খুবই অসাধারণ। ভাবিরে তো লাগাইলে তো আরো অসাধারণ লাগে। শাহেদ ভাই তো গেঞ্জি, ওই তো শাহেদ ভাই শরীলো একটা গেঞ্জি মাটিয়া কালার, কিন্তু তানরে দেখো, ও গেঞ্জিটা তানরে কিলা লাগে, মানে যে কোনো মানুষরে এত সুন্দর লাগবো। হ্যাঁ। গেঞ্জির লাগি কিন্তু আপনারার দোকান সেরা, আমি কইতে কমু সেরা দোকান, হ্যাঁ। এখন শার্ট কালেকশনগুলো আপনি দেখছেন না, শার্ট কালেকশনগুলোও আছে আমরার খুব আচ্ছা, ফ্যান্টাস্টিক। আমরা অসাধারণ কালেকশনগুলো আছে, মানে দেখানির শেষ নাই। এই দেখউক্কা, এটা কিতা? Luis Vuitton. আচ্ছা, লুইস ভিটন, নাই নি? খুবই সুন্দর সুন্দর কালেকশন আমরা দেখলাম। অনেকে আমরার লগে লাইভে যুক্ত অই গেছইন, পাশাপাশি কমেন্টও করা সকলে, ধন্যবাদ। লগে থাকউক্কা, একটু আর কালেকশনগুলা দেখউক্কা। এগুলা এডিডাস। আসলে কালেকশনগুলা, এগুলার রেট কত? এটা? এগুলা 280 টাকা করে। এটা লিগা 280 টাকা। Drop shoulder. মাত্র 280 টাকা। আর হাই কোয়ালিটি, মানে সবচেয়ে বালা ব্র্যান্ডর, বুঝছো নি? এগুলা লিগা 280 টাকা, এমব্রয়ডারি। এই গরমর মাঝে খুব আরামদায়ক টি শার্টগুলা। গরমর লাগি বালা। জি। অনেকে ভাবি কমেন্ট করা, আপনারা ইয়া সব সময় পাইন না দোকানো। জি ভাই, ভাইয়া, আমার তো মানে ফ্যামিলি থাকে তো, তারারে একটু সময় দিয়া আইতে আইতে হয়তো বা টাইমিং এ মিলে না আমার ভাই বোন তারার লগে। টাইমিং এ অই যায়, কেউ পাইন আবার কেউ পাইন না, ওলা অই যায় আর কি। আরো জন প্রবাসী, বেশ কয়েকজন প্রবাসী যুক্ত হইছেন এবং তারা প্রশ্ন করা যে আপনার দোকানটা কোন জায়গা, তখন তারা তো মনে হয় নতুন করে সাথে থাকউক্কা, ইনশাআল্লাহ অবশ্যই কইয়া দিমু। আচ্ছা, এগুলো কিতা? এমব্রয়ডারি কাজ করা গুচি। এগুলো গুচি, নাই, নাই, এটা লিগা গুচি। এখন দেখাইছি, এটা ভাইয়া drop shoulder rubber প্রিন্টর, আর এটা হইছে গিয়া গুচি, ওই যে এমব্রয়ডারি কাজ করা। আপনি একটু ক্যামেরা ক্লোজ করলে আচ্ছা, আচ্ছা, এটা গিয়া এমব্রয়ডারি কাজ করা, খুবই সুন্দর একটা প্রিন্ট। এই যে শেডটা আছে তার, ভাই যে লেখাটা দিছে, খুবই সুন্দর একটা, মানে চমৎকার একটা গেঞ্জির মানে শেডটা। এটা হইলে গিয়া গুচি, এই দেখউক্কা, আপনারা মানে সুন্দর যারা আছইন, তারা তো আরো লইয়া লইব। আর হইলে গিয়া রাবার স্টিচ, খুবই সুন্দর কালেকশনগুলা, একবারে চিপ রেটে, মাত্র 280 টাকা। 280 টাকা এই গেঞ্জিগুলা তারা দিরা, হাই কোয়ালিটির কাপড়গুলা। XL, double XL, triple XL পর্যন্ত আছে। ট্রিপল এক্সেল পর্যন্ত আছে, নাই নি? সব সাইজ আছে এর মাঝে, সব সাইজ আছে। সব সাইজ আছে, সব সাইজ পাইবা, ইভেন কয়েকশো কালার পাইবা আপনারা। শো কইতো নাই, নয়, কয়েক হাজার কালার আছে আপনার দোকানো, শো কইলে কিন্তু ছোট অই যিবো। কয়েক হাজার কালার। জি অয় ভাই, এটা আপনি দেখরা এর লাগি কইরা, আমরা আমরার দোকানটা অত বড় করি আমরা কই না, আমরা সামান্য, মানে ইয়ে রাখতাম চাই আমার ভাইতারার লাগি, তারা আইলে দেখবা, বাদ বাকি। আর সবচাইতে বড় এই দোকান সাতর কিছু কালেকশন আমরা শেষ অই গেছিল, যেটা কইছিল শেষ অই গেছিল আমরা কালেকশনগুলা, আমরা আবার আনার ট্রাই করছি। আপনারা তো আইছলা না কতদিন বা দেখছইন না, আমার কাস্টমার ভাইতারা যারা রেগুলার আইরা তারা দেখরা। ওই দেখউক্কা। গরম লাগলে ওটা মারি ফারি দিতে আমি, জানি। জি না, জি না, এটা জিপার। আমার অনেক ভাই তারা বালা পাইন জিপার। আচ্ছা, আচ্ছা। গরম লাগলে মানে বুতাম খুলতে খুলতে সময় তো খায়। আচ্ছা, এই তো আরেকটা কালেকশন খুব সুন্দর। এগুলা মানে কাপড় কিতা মানে হার্ড নি না শর্ট? না, সফট। ওই দেখো। সফট কাপড়, নাই নি? খুবই একটা সফট কাপড়, মানে আমরা যারা আছইন ফিন্দইন সব সময় দুকা সফট। ওই দেখউক্কা, আতর মুঠির ভিতরে কিলা ঢুকে। দেখা নি? মানে একদম সফট কাপড়। এক মুঠির মধ্যে সারা কাপড় ঢুকি যাবে। জি না, জি না, মানে আমি সফট দেখানির লাগি আমার ভাইতারারে জাস্ট দেখাই, ওই দেখউক্কা কিলা সফট। আচ্ছা, এটা মানে প্রাইসটা কত পড়বো? 380 টাকা। 380 টাকা। এগুলো তো অন্য জায়গায় তার প্রাইস 700, 800 টাকা হইতে পারে। এটা আমি জানি না, বাট আমার শপো আপনারা পাইবা 380 টাকায়। আচ্ছা, যাই হোক, মাশাআল্লাহ। আমি সবসময়, আর এটারে কিতা কয়? সবসময় আমরা ইন্টেনশন থাকে যে আমরা কম প্রাইসে ইয়ে করার, মানে প্রাইসটা রাখার প্রত্যেকটা প্রোডাক্টর। ওই দেখউক্কা, চেক শার্টগুলা। চেইন আছে। সিকোয়েন্স। ইটা same price, same price. জি, সাইজ আছে, সাইজ আছে। সাইজ আসলে অনেকে আছইন পরে আইন, আইয়া পাইন না সাইজ, তখন আবার শেষ হয়ে যায়। জি, শেষ হয়ে যায়, মানে খুব স্টক আউট হয়ে যায়, খুব কারেন্ট ভাবে শেষ হয়ে যায়। আমরা সিকোয়েন্স, অনেক ভাইতারা আইয়া বালা বালা পাইন সিকোয়েন্সর কাজ ওগুলা। Zipper shirt, double pocket, double pocket zipper shirt, ফুল হাতা। জি, খুব বালা কাপড়, আর মাঝে দেখো কতটুকু পাতলা। মানে কালেকশনে ভরপুর, নয়া নয়া সিস্টেম করিয়া না, নয়া নয়া কাপড়গুলা তুলছইন আমরার সিলেটি ভাবির দোকানো। খুবই সুন্দর সুন্দর কালার, মানে অসাধারণ কালারগুলা, মানে আগর চাইতে মানে কোয়ালিটিগুলা খুবই চেঞ্জ করছইন। আগে তো একবারে মানে অনেকে নিছইন কাপড় নিয়া অনেক বদনাম করছইন, যে কইছইন যে কাপড়গুলা একবারে খারাপ, কিন্তু এখন আল্লাহর রহমতে অনেকে প্রশংসাও করছইন, আরামও পাইছইন। ইভেন কিছু মানষে তো কইছইন যে মনে হয় এই কাপড়র কোয়ালিটি বাদ, কিন্তু ইবার তো কাপড়র কোয়ালিটি আল্লাহর রহমতে। ফ্রান্স থাকি একজন ভাইয়া কইরা, "ভাবি, মোবাইল প্যান্ট আছে নি?" আমি জি, জি, জি ভাইয়া, আছে, আছে। আচ্ছা, খালি আমরা শার্ট লইয়া থাকলে অইতো না, ভাবি, ধন্যবাদ, ধন্যবাদ। আইউক্কা, আমরা প্যান্টর দোকান আপনারারে লইয়া ভিজিট করি। প্যান্টর দোকান একটু দেখাইমু, যারা আছইন লগে, অবশ্যই লগে থাকউক্কা। ওই দেখউক্কা, ইনো তিনটা দোকান আছে তারার, নতুন করিয়া দেখউক্কা, আবারও মানে সাজাইয়া তুলছইন। হ্যাঁ, ড্রপ শোল্ডার। ওগুছি আমরা ড্রপ শোল্ডার রাখো। ওদিকে। এখন ভাবিরে এই লেগে ড্রপ শোল্ডার। ওগুলা সারা, ওই দোকান, আমার পিন্ন যেটা কইছিলা ভাইয়ে, ওই দোকান এগুলা। ওই দোকান আপনার রিপ, এর মাঝে রিপ থাকবো, কাপড় 220 জিএসএম। আচ্ছা। ওই দোকান 220 জিএসএম। এগুলা 220 জিএসএম। এগুলার মধ্যে এভেল কালার আছে, এভেল কালার। এই যে মোবাইল প্যান্ট, আপনারা করে দি দেখরা, মোবাইল প্যান্ট একটা আছে, যারা চাইরা, এই যে প্যান্ট কালার, এই যে কালেকশনগুলা, নিউ কালেকশনগুলা। ওই দেখউক্কা, মোবাইল প্যান্ট যে ফ্রান্স থাকি যে ভাই দেখতা চাইছইন, ওই দেখউক্কা। আপনে পকেটর কোয়ালিটিটা দেখউক্কা। এটার দাম কত পড়বো ভাবি? 450 টাকা। অনলি এত কম, কম টাকা কেনে ভাবি দিলে এটা? 450 টাকা, কারণ কিতা? আমরার পক্ষে পসিবল এটা, আমরার পক্ষে পসিবল। আমরা বেশি লাভ আমরা লাভ কম কররাম, আমরা কম লাভ কররাম, এর কারণে আমরার কাছে পসিবল। আচ্ছা, আমি শাহেদ ভাই, ভাবি, আমি, ভাবি, ওই যে প্যান্টটা আমি লাগাইছি, এখানে প্যান্ট। হ্যাঁ, আসলে কিন্তু প্যান্টর কিন্তু কালার যায় না, এগু ভাবির দোকানো। এগু, ওই দেখিলে গায়ে, বাউ গতি ধরাও বা। ওই দেখো প্যান্ট, মানে বিটুবির প্যান্ট এটা, বুঝছো নি? তা কইছি। কালার যায় না ভাই, আসলে। আমি কই আপনারে, এখন থাকি যেহেতু আপনে কইছইন কালার যায় না, আর যে কিছু ভাই, মানে একজন ভাইয়ে কইছইন কালার যায়গি, জাস্ট অনলি একজন ভাইয়ে কইছইন কালার যায়গি, আমরা আর ইলা কেউ পাইছি না। ঠিক আছে, আমরা এই, মানে এখন থাকি যারার কোনো কনফিউশন থাকবো, আমরা তারার লাগি ও হেল্পটা করতাম পারবো। আমরা একটা বালতি রাখমু, হুইল পাউডার রাখমু, আপনে টেস্ট করিয়া নিবা। যদি আপনার আর মানে আপনার প্যান্টর কালার যায়গি, প্যান্ট অনো ফালাইয়া যাইবাগি। আর যদি কালার যায় না, আপনারা নিবা। এটা challenge. Wheel powder দিয়া আপনারা ধইয়া লইয়া যাইবা। আপনার কষ্ট করা লাগতো না, আত ভিজাই লাগতো না, আপনে কইবা, আমরার মানষে ধইয়া দিব। টেকা লাগবো। আমার টেকা যাউকগি ভাই, আমার লাভ সীমিত, আমার কাস্টমারর বিশ্বাস বড়। আপনারা যাচাই বাছাই করিয়া দেখরা আমরার প্রোডাক্টর দাম কম, আমরার বিশ্বাসটা বড় কাস্টমারর কাছে, বুঝছইন নি? এর লাগি আমরা কইরাম যাউকগি আমরার টেকা, তারপরে যেহেতু ব্লেম কইছইন, এর লাগি কইরাম আমি, কোনো সমস্যা নাই, আপনারা ধইয়া লইয়া যাইন যেন। মানে হুইল পাউডার দি ধইয়া পরিষ্কার করিয়া কোনো সমস্যা নাই। থইয়া যাইবাগি। আজকালকার মানুষ তো সিধা নায়। এখন আমি একটা প্যান্ট আমার ঘরো নিয়া বাথরুমো হারাইয়া নীল দিয়া, বালা করি নীল দিয়া প্যান্টে বালা করি ধইলাম, ধইয়া ওগুরে দেখাইলাম যে বিটুবির তনে আনছি। আসলে এরারে নি সিধা সারা নেনি মানষে আর কিছু কইতো নায়। হুনউক্কা, একটা কথা অইছে গিয়া, আপনার প্যান্টর যুদি কালার যাইতো বিটুবির তনে নেওয়ার পরে, আপনার অপশন তো আছিল। আপনার অপশন আছে, বিটুবিত লইয়া আইতা পারলা নে, বিটুবিত লইয়া আইয়া কইতা পারলা নে, বুলে আপনার এগুর কালার কেনে গেল, লগে একটা ক্যামেরা লইয়া আইলায় না কেনে, ক্যামেরা লইয়া আইয়া ভিডিও ধরলায় না কেনে, ধইরা কইলায় না, আপনার দোকান তনে আমি নিছি, নেওয়ার পরে কালার গেছে, এগুর কালার কেনে গেল, তখন তুমি আমার কমপ্লেন করতা পারলায় নে, ইভেন আমার লগো দেখাইয়া ভিডিও কইরা তুমি কইতা পারলায় নে। চুর চুরর লাখানো থাকে। চুরে কিতা করে জানইন নি? বাথরুমর ভিতরে নিয়া নীল ঢালবো, নীল ঢাইলা নি, কাপড় ধইবো, ধইয়া, হুনউক্কা, জ্বলা মানুষর নি ডেঞ্জার প্রবলেম। জ্বলা এমন একটা জিনিস, জেলাসি, ইভেন জ্বলা, ও এলার্জি, ওই যে ফাতলা মারা যেন এখন আমার সুমন ভাই, জ্বলা, ও কাদির মামায় ফাতলা মারে, বুঝছইন নি? তারা বাথরুমো, তারার মেবি তারার হয়তো বা যেইন, ইটা সব নায়, যেইন করছইন, সব নায়, সব ব্যবসায়ী স্ট্যান্ডার্ড ব্যবসায়ী, কজ এর মাঝে দুই একজন সুসা থাকে, ই যে সুসা, তাইনর তাইন প্যান্ট ধুইয়া কালার উলার নীল লাগাইয়া, তুমার কেনে অতটা জ্বলে রে ভাই? আমার ব্যবসা অইলে তুমার কেনে অত প্রবলেম অয়? তুমার কেনে জ্বলে, তুমার কেনে জ্বলে রে বন্ধু, তুমার কেনে জ্বলে, বুঝছো নি? এখন অইছে গিয়া, ইটা অইছে গিয়া, ইটা অইছে কি? ভিডিওটা দেখছি, দেখি আমরার হাসি উঠছে। ইভেন আমার কাস্টমার্স ভাই অনেক আছইন, আমরার শুভাকাঙ্ক্ষী, তারা নিজে দোকানো আইয়া আমার ভিডিও দেখাইয়া তারা আসের, তারা আসে, দোকানো আইয়া কিতা কয় জানো নি কাস্টমার ভাইয়াইন্তে? বুলে, "ওই দেখো ভাই, প্যান্ট নিরাম, মানে পাগল ছাগল কইয়া নি গাইল্লাইয়া ঘুরে যায়।" বুঝলি? কিছু মানুষরে পাগল ছাগল, হুনুকা, তুই দুদিন রে ভাই ভাইরাল অইতে চাস, তো তুই আমার দোকানর ভিতরে আইয়া ভিডিও কইরা ভাইরাল হ। তুই আমার নাম বেচিয়া, তোর বাথরুমর মাঝে আর ওটার মাঝে গিয়া তুই ভাইরাল কেনে অইতে? বাথরুমো গিয়া ভাইরাল। ও ভাই, তার বাথরুমর ভিতরে আইয়া ভাইরাল অর। আর তারপরেও আমরা খুশি, তারপরেও আমরা খুশি। আমরারে আপনারা মানে যে কোনো এক লাখান আমরার নাম ধরিয়া আপনারা ভাইরাল অইরা, ইটা মনে কররা আপনারা আমরার বাদ কররা, বাট আমরা ইটা বালা দৃষ্টিতে দেখরাম। আপনারা বিনা পয়সায় আমরারে প্রমোট করিলাইরা। Thank you ভাই তারারে। আর ওই যে প্যান্টটা অইয়া দেখো ওভার সাইজ। অনেকে আছে ইলা কোমর পাওয়া যায় না, দেখো, দেখো, মোবাইল প্যান্টর মাঝে ওভার সাইজ কোমর কত অইবো? ও, এক মিনিট, তুমার কাস্টমার ভাইয়াইন্তে অ্যাড্রেস চাইরা, অ্যাড্রেসটা দাও। আমরার শপটা অইছে গিয়া ভাইয়া millennium third floor, Zindabazar পয়েন্ট থাকি রাজা মেনশনর, যারা চিনইন না মিলেনিয়াম, রাজা মেনশনর ঠিক অপোজিটে অইছে গিয়া মিলেনিয়াম মার্কেট। ও মিলেনিয়াম মার্কেটর third floor B2B, আপনারা আইলে পাইবা। আমরার শপ নাম্বার অইছে গিয়া 98-99। তা লন্ডন কোনো শপ আছে শায়দ এই বিটিভি নামে? অনেক কষ্ট করা। লন্ডন কোনো শপ নাই। একমাত্র আপনারা। আচ্ছা, আরেকটা জিনিস কিন্তু কনফিউজ, আমার কিন্তু বেশ কয়েকজনে প্রশ্ন করছেন, বিটুবির নামে বাংলাদেশে আর কোনো, আপনার আর কোনো দোকান বা শোরুম বিটুবি আছে না? বা অক্টো শপ কত, বিটুবি নামে আর কোনো শপ নাই। বিটুবি নামে আমরা ও মিলেনিয়াম আমরা শপ, মিলেনিয়াম, ও মিলেনিয়াম আমরা যে শপ, আর মিলেনিয়াম ছাড়া এখন পর্যন্ত আমরা কোনো শপ নাই। সব বিটুবি নামে। জি না, না, না। জি, ওটা মেইন আউটলেট আমরা। কিন্তু অনেকে আমারে প্রশ্ন করছেন, হয়তো অনেকে বিটুবি নাম ব্যবহার করি, অনেকে অন্যতা হয়তো বা করে। আচ্ছা, ভাবি, এই যে আপনারা ফেক, মানে ফেক যারা আছে, মানে ফেক আইডি বা ফেসবুক জগতের, অনেকে তো মানে আপনারার এই দোকান লইয়া অনেকে বাজে মন্তব্য করে, তারারে কিছু কইবা নি? ভাইয়া, আপনারা নিজে জানেন, আমরা রেজিস্টার্ড প্রাপ্ত শপ আমরার, আমরা চাইলে অ্যাকশন নিতাম পারি, বাট আমরা কইলাম না নি একটু আগে, আমরা নেগেটিভিটি যেগুলা আমরা প্রশ্রয় দিরাম না, আমরা কান্দা কাছায়। আমরার বহুত কাস্টমার্স ভাই অকল, আমরার আত্মীয় স্বজন আছইন, তারাও আমরারে কইছইন যে আমরা অ্যাকশন লই। কেনে আমি এক ওলা পারমু, ওলা পারমু, কইছি না, দরকার নাই। তারা বুঝেন না, তারা ছোট মানুষ, তারা বুঝেন না, তারা ছোট। আমরা কইছেন যে হুইল পাউডার দি ধইয়া তারা ঠিক করিয়া দিবা। এর লাগি আমি তারারে সুন্দর করি কইছি, যেরা তারার ভিডিও দেখিয়া আছে না নি কমেন্ট করতা চাইন বা ইয়ে করতা, তারার লাগি কইছি আমরা যে অনলাইনে নেওয়া যাইবো। আমরা অনলাইনে, আমরার অনলাইনে হোম ডেলিভারি অয়, অনলাইনে হোম ডেলিভারি অয়। আমরার ফোন নম্বরে আপনে হোয়াটসঅ্যাপো যোগাযোগ করতা পারবা, 0171288, 0171288, সরি, 01712880774। আর আমরার পেজর নাম অইছে কি বিটুবি, পেজর নাম অইছে কি বিটুবি.9899। আর টিকটক যেটা, আপনারা অন্য হয়তো বা টিকটক ইউজ করেন, আমরার টিকটকর নাম সেইম, বিটুবি.9899। ওকে, ধন্যবাদ আপনারা দুইজনে। আর কিছু কইতা নি আপনারা দুইজনে? ফেক আইডি গুলা থাকি আপনারা সব সাবধান। আমার ভিউয়ার্স যেরা, আমার কাস্টমার ভাই যেরা আছইন, সবরে কইরাম, আমরার কেউ কেউ আছে ফেক আইডি আমরার দোকানর ইউজ করিয়া, দোকানর নাম ইউজ করিয়া তারা আইডি খুলছইন। আপনারা একটু সাবধান, কেয়ারফুল থাকিয়া আপনারা আমরার আইডি থাকি জাস্ট অর্ডার করার ট্রাই করবা। দোকানো ভিজিট করতা? জি, জি, মানে দোকানো অবশ্যই আইবা, ভিজিট করবা। আর সাবধান কেনে কইরাম, যাতে আপনারা প্রতারণার শিকার অইন না। ওকে, thank you ভাইয়া, আসসালামু আলাইকুম। ধন্যবাদ আসলে ভাবিরে, আসলে দীর্ঘ সময় ধরে কষ্ট, মানে আমরার লগে আছইন লাইভে, আর আমরার লাস্ট দোকান অইলো গিয়া ইটা, তারার প্রায় তিনটা দোকান আমরা লাইভে দেখাইছি। তিনটা দোকান কিন্তু খুবই অসাধারণভাবে তারা সাজাইছইন, খুবই সুন্দর জাঁকজমক করিয়া। ইনো মাঝে আমরা যদি প্রথমে ঢুকিয়া খুবই একটা শান্তি লাগের, মানে এসি ছাড়া আছে। কিতা রে বউ, তুমরা সাব অকল ভালা আছো নি তুমরা? ভালা আছি, ভালা আছি। এ ভাইসাব অকলরে সালাম উলাম দেও। আসসালামু আলাইকুম। আছো নি ভালা, খাইছো নি ভাত? জি, খাইছি। তুমরার কিতা সংবাদ? সংবাদ তারার ভালা আছে, মাশাআল্লাহ। তারা শার্ট, তারা তো গেঞ্জি লাগাইয়া পুরা পাক্কা, ঠিক আছে নি? জি। লাম কিতা, ব্র্যান্ড কিতা মারা তুমরা ইনো দেখি? বিটুবি। বিটুবি ব্র্যান্ড মারা, বুঝছইন তা কইছি, মানে ব্র্যান্ড অইলো গিয়া বিটুবি। যাই হোক, আর দেখাইমু কিতা, একটু, তুমরা একটু গেঞ্জি দেখাও চাইন রে। দেখাও। যাই হোক, অইলো গিয়া তারার সিস্টেমটা, আমি যে সিস্টেমর কথা কইরাম, কিলা কিতা সিস্টেম, বুঝছইন তা কইছি, সিস্টেম অইলো গিয়া, প্রথমে সিস্টেমটা অইলো গিয়া, এখন হাজার কোয়ালিটির গেঞ্জি, মানে এই গেঞ্জির মেলা কি আপনারা, কালার কিতা নিবা, মানে মাথাই নষ্ট মামা, এরকম একটা অবস্থা। খুবই সুন্দর সুন্দর কালার, কিতা কও? ও দেখো একটা গুচি, ও দেখো, ও নতুন আইছে। আচ্ছা, Gucci, Gucci. 250 টাকা। 250 টাকা। যাই হোক, তো যাই হোক, আমরা বিদায় নিরাম। আর বিদায় নেওয়ার আগে আবারও দেশ বিদেশো যারা লাইভে যুক্ত আছইন, বহুত দিন পরে আমরা লাইভে যুক্ত অইছি শাহেদ ভাই দোকান লইয়া, আর সিলেটি ভাবি লইয়া, যারা অবশ্যই আওয়ার আগ্রহী, নাম্বার দেওয়া আছে, যোগাযোগ করি আপনারা আইবা। আর সিলেটি ভাবির দোকান একবার ভিজিট করবা। আবারও দমকা দমকা অফার দিয়া, দমকা না, ধামাকা বা, ধামাকা অফার দিরা সিলেট বিটিভি ভাবির দোকান। যাই হোক, ভালা থাকউক্কা, সুস্থ থাকউক্কা। মানে বিটিভি মানে 99 নি না? বিটিভি মানে 99 নায়। এই যে কাস্টমারর ভিড়, প্রতি মুহূর্তে কিন্তু কাস্টমারর ভিড়। আমরা আজটুক কমেন্ট পড়ার চেষ্টা করি, অনেকে লাইভে যুক্ত আছইন। যাই হোক, ভালা থাকউক্কা, সুস্থ থাকউক্কা। আর কুনু একটা লাইভে আবারও দেখা অইবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ভাই সাহেব, একটু দাঁড়াও, সাইড, একটু দাঁড়াও। গ্লাসে দিন, গ্লাসে দিন, গ্লাসে দিন, গ্লাসে দিন। ফ্রেমটা ধরো। ফ্রেমটা ধরো। ও রাখো, রাখো, রাখো।